ఇంక ఇప్పుడు ఆడుకుందాం ఎవరితో అయినా కాసేపు. ఒక్క నిమిషం. ఆగలేకపోతున్నాను సార్. ఆశతో ఆతృతగా ఉంది, సంతోషంగా ఉంది. హాయ్. హ్యాడ్ యువర్ ఫుడ్? అయిపోయింది. మీరు తిన్నారా? తిన్నాం. తెలుగా? తెలుగులో అంత బాగా మాట్లాడతా అంటే తెలుగు అంటావు. ఎక్కడ? హైదరాబాద్. తిరుపతి. తిరుపతి. ఓకే. ఆయన మీ అన్న, తమ్ముడు ఆర్ హస్బెండ్? హస్బెండ్. ఏంటి మరి వీకెండ్ ప్లాన్స్ ఏం లేవా? దింగి. ఇంకోసారి